హలో అండి, నమస్తే. నేను మీ అను. ఈరోజు మనం జలుబు, దగ్గు, గొంతు నొప్పి వీటన్నిటిని దూరం చేసి ఔషధాన్ని ఇంట్లోనే తయారు చేసుకుంటున్నామండి. అది కూడా ఇంట్లో ఉండే ఐటమ్స్ తోటే తయారు చేసుకుంటున్నాము. జలుబు, దగ్గు ఉన్నప్పుడు ఈ విధంగా తయారు చేసుకొని ప్రతిరోజు ఒక టీ గ్లాస్ తీసుకోవాలండి. చిన్నపిల్లలైతే కనుక ఒక టీ గ్లాసులు సగం తీసుకున్నట్లయితే సరిపోతుంది. కానీ ఇప్పుడు కరోనా టైం కదండి, కాబట్టి వారానికి 3 సార్లైనా ఈ విధంగా ఔషధాన్ని తయారు చేసుకొని తాగడం వల్ల ఇమ్యూనిటీ పవర్ అనేది పెరుగుతుందండి. మరి దీనికి కావలసిన పదార్థాలు ఏంటో ఒక్కసారి చూద్దాము. ధనియాలు, అల్లము, మిరియాలు, చెక్క, లవంగ, కొద్దిగా బెల్లము. ఘాటు భరించగలిగిన వాళ్ళైతే బెల్లాన్ని స్కిప్ చేసి మిగిలినవి వాడచ్చండి. ఇప్పుడు స్టవ్ పైన గిన్నె పెట్టుకొని ఒక గ్లాసున్నర వాటర్ వేసుకొని వీటిల్లో ఈ పదార్థాలన్నీ కూడా వేసుకొని మీడియం ఫ్లేమ్లో పెట్టుకొని 1.5 గ్లాస్ వాటర్ కాస్త 1 గ్లాస్ వాటర్ అయ్యేంత వరకు బాగా మరిగించుకోవాలండి. ఈ వాటర్ మాత్రమే కాదండి, ప్రతిరోజు బ్రష్ చేసిన తరువాత ఒక 2 వెల్లుల్లి రెబ్బలు కచ్చాపచ్చాగా దంచుకొని తేనెతో పాటు తీసుకున్నట్లయితే ఇమ్యూనిటీ పవర్ అనేది పెరుగుతుంది. అలాగే ఇప్పుడు కరోనా టైం కాబట్టి కంపల్సరీ అందరూ హాట్ వాటర్ అనేవి తప్పకుండా తాగండి. చిన్నపిల్లలకైతే మాత్రం పాలల్లో ఒక చిటికెడు పసుపు వేసి ప్రతిరోజు ఇవ్వండి. పెద్దవాళ్ళైతే గనక కొద్దిగా మిరియాలు, పసుపు పాలల్లో వేసుకొని బాగా మరిగించుకొని తాగడం వల్ల కూడా చాలా మంచిదండి. అవసరమైతే తప్ప బయటికి అస్సలు వెళ్ళకండి. బయటికి వెళ్ళేటప్పుడు తప్పకుండా మాస్కులు అనేవి వేసుకొని వెళ్ళండి. ఈ టైంలో మనకి కావాల్సింది ధైర్యం అండి. ధైర్యం కంపల్సరీ ఉండాలి. మనకి ఏదో వస్తుందని భయపడుతూ ఉంటే మనం లేనిపోని కొత్త రోగాల్ని తెచ్చుకున్నట్లు అవుతుంది. కాబట్టి ధైర్యంగా ఉందాము. అది కాక మనం ద్వేషించాల్సింది కరోనాని మాత్రమేనండి, కరోనా వచ్చిన వ్యక్తుల్ని కాదు. కాబట్టి మనం తెలియకుండానే పక్కన వాళ్ళని బాధ పెట్టినట్లవుతుంది. కరోనా అనేది ఎవరికైనా రావచ్చు, రాకపోవచ్చు. కాబట్టి వీలైతే దూరంగా ఉండైనా హెల్ప్ చేద్దాం, కానీ ఎవరిని బాధ పెట్టకుండా ఉందాము. మనకి డ్రింక్ కూడా రెడీ అయిపోయిందండి. వడకట్టుకొని ఒక టీ గ్లాస్ తీసుకున్నట్లయితే జలుబు, దగ్గు అన్నిటి నుంచి మనం దూరంగా ఉండొచ్చు. మరి వీడియో నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని మీ సలహాలు, సూచనలు కామెంట్ రూపంలో తెలియచేయండి. వీడియో చూసినందుకు ధన్యవాదాలు. థ్యాంక్ యూ సో మచ్.